มันก็มีแนวรองอยู่ โอ้ ดำๆ นี่แนวรองมันเด้ กันความร้อน ไข่หำหนูเด้ครับ ให้พี่น้องเบิ่งนะครับ แซ่บสุดยอดเลยครับผม ครับ ผู้น้อย มื้อนี้ สวัสดีครับผม พี่น้องแฟนคลับทุกหม่องทุกบ่อนครับ เช้านี้ว่าสิขัวหนูท้องขาวครับนี่ บ่แม่นหนูพุกเด้ครับ มันหนักตัวใหญ่ พ่อน้องจอมไปใส่บ่วง เบิดคืนได้ตัวเดียวนี่แหละครับ พี่น้องเพิ่น เมื่อวานก็ได้ตัวหนึ่งเนี่ยครับ ขาวจน ผู้น้อย พูนอยู่เพิ่น หนูท้องขาวครับผม บัดนี้ว่าสิขัวใส่ผักชีผักหอมเฮากินนี่แหละครับผม ผักชีมีบ่บุ ไปส่องเบิ่งนำมัน แง่ปางดู เมื่อวานก็ได้ตัวหนึ่งเนี่ยผู้น้อย บ่ ของขาวนี่ครับ โอ้ ได้ส่ำนี้บ่เมื่อวานนี่ ครับ แต่ว่าปิ้งกินแล้ว ครับ ครับ บ่เป็นหยัง ขัวตัวเดียวเพียวๆ นี่ละเฮามื้อนี้ แม่ปางเฮ็ดหยังเนาะ ผักหยังเนาะแม่ปางครับ ผักบัวบ่ ใส่ขอเบิ่งหนะครับ สวัสดีค่ะ นี่ดิกระถางมัน อันแม่นผักบัวนี่มันออกใบได้หลายเว้ยแม่ปาง แม่น เก็บมาหลายมันสิบ่ อ้าว เบิด บักหล่าก็ว่าได้หนูมาเนาะ ไอ้ยาก็ดิ ไปหาผักให้อีปู่หน่อย ครับ มึงใส่ผักหยังบ้างในสวนนี่แม่ปาง ใส่ผักอีตู่กับผักอันนี้ล่ะ ฮะ ขัวหนูใส่ผักอีตู่ อ๋อ อีปู่ลาวแบบว่าเอาผักอีตู่นำเด้อลาวว่า โอ้ ครับ มันก็สิแซ่บอยู่ตั๊ว คือบ่เคยกินเนาะบัดนี้ เคยมื้อนี้ล่ะ ครับ เอามากินนำกันเด้อพี่น้อง ครับ เอาเบิ่งนำกันเด้อครับ ครับ ผู้น้อยมีหยังบ้างครับ วัตถุดิบ นี่แหละครับ เครื่องปรุงมีแค่นี้แหละครับผม ใส่บักเขืออยู่บ่เฒ่า อันนี้ หอม โอ้ อิหยังล่ะเฒ่า บักเขือใส่ โอ้ย บ่ใส่เด้ มันบ่ถืกสูตร สิไปใส่บักเขือจั่งใด บ่แม่นอันแกงหวาน อันนี้ผักหอมครับผม หอมแบงเฮานี่ล่ะ อันนี้พริกแห้งครับ อันนี้ตะไคร้ใบบักกูดครับ นำกันแล้วกับผักอีตู่ครับผม หนูตัวเดียวครับมื้อนี้ บ่มีหลายตัวเด้อครับ หนูท้องขาวตัวเดียวครับ ท้องขาวแท้ครับผมมื้อนี้ ครับ ท้องบ่ลายดอกนี่ ท้องลายนะคะ ของแท้ ของแท้ครับ มากินนำกันเด้อครับ พี่น้องแฟนคลับทุกหม่องทุกบ่อนครับผม เดี๋ยวสิไปเฮ็ดครัวก่อนครับบัดนี้ ครับ ผู้น้อยกำลังหั่นอัน หั่นตะไคร้ตำใส่บักพริกครับพี่น้อง แต่บักพริกก็ทันได้ตำอยู่ หั่นตะไคร้ก่อน ครับ เครื่องปรุงบ่ครบปานใดเด้อครับ มื้อนี้ขาดผักชีหอมครับผม ก็สิแซ่บคือเก่าล่ะครับ ครับ มื้อนี้เพิ่มหอมแดงนำเด้อครับ จักสองหัวครับพี่น้อง ตะไคร้นำครับ โอ้ โอ้ ครับ ตำบดเข้ากันเลยครับบัดนี้ เบิ่งตอนละเอียดเด้อครับ ครับ ตำแหลกแล้วครับพี่น้องบัดนี้ อีปู่พ่อ โอ้ เครื่องปรุงกับหนูสูสีกันเลยครับพี่น้อง บักพริก แดงอร่ามเลยครับ เอาให้หมดเสียดาย ใส่หยังบ้างนะผู้น้อยบัดนี้ บัดนี้ชูรสครับพี่น้อง อะไรนะครับ เครื่องซ้อน สิได้นัวเลย ปลาแดกกับเครื่องซ้อนเนาะผู้น้อย ปลาแดกกะปุกเก่านี่แหละครับพี่น้อง นี่ ครับ ปลาแดกกะส่ำนี่แหละครับ เดี๋ยวก่อน เดี๋ยวแมงวันสิเข้า ว้าย พอดีละไอ้ มากินโคหนู เออ มากินโคหนูนำเดียวเด้อ ได้อยู่บ่ น้องโง่เนี่ยนะ น้องโง่มาจากขี้เรือผู้สม โอ้ย น้องโง่จอมแล้วเว้ย ก็สุดยอดแล้ว ครับ พี่น้อง อันนี้อ้ายเพิ่นได้น้องงัวมาฝากครับผม งัวเพิ่นได้ลูก โอ้ย คักๆ พี่น้อง มากินน้องงัวนำกันเด้อครับมื้อนี้ โอ้ ทันได้ปรุงเด้เนาะอ้ายเนาะ ทันได้ปรุงเครื่องเด้เนาะ ปรุงแหละ เออ เอา มันมี โอเค โอเค ครบ เดี๋ยวเราเด็ดเพิ่มเติมดอก แล้วก็เห็น หมดแล้วเด้ เฮ็ดหมดละ เฮ็ด เราบอกประวันพู้นแล้วเรา เพราะว่าเจ้าของมันใหญ่ โอ้ ลุงโทรบ่ เดี๋ยวจั่งละโทรหาเพิ่น นะป๊อบ โทรหาเพิ่นมากิน พอดีมากินโคหนูนำ นั่น นี่นี่คือไปฮอดพุ้น ครับ หน่อย ว่าเนี่ย หั่นอันนี้ไว้ก่อน ปั่นกับประวันคนเครื่อง แล้วก็มื้อคืนก็เฮ็ดกิน ก็เหลือส่ำนี้ มื้อนี้ก็ต้มหมดเลย แล้วก็ยายเลย โอ้ย ใส่ทีหลังเนาะปู่หน่อย เออ ยังเกลือบัด โอ้ เกือบมันลืมพี่น้องว่า อ้ายเอาน้องงัวมาให้รถ คุยกับอ้ายแล้วลืมใส่เกลือตัวนี่ บ่ทันใส่หลายดอกครับ ย่านมันเค็มครับผม แม่ปางบอกว่าได้กินน้องงัวแล้วครับ ดีใจ ของหายากอยู่เด้อปู่หน่อย น้องงัว ใส่น้ำปลาจักหน่อยเนาะ นั่นบ่ครับ ปกติปู่หน่อย ปู่ก็บ่ค่อยใส่ปานใดดอก เอานิดนึง น้องงัวนี่ของหายากครับบ่ครับเนี่ย โอ้ย หายากแล้ว ก็ในตลาดมีอยู่ แต่ว่ามันจักอันน้องงัวมาแต่ฟาร์มใดแล้วเฮาบ่ฮู้ อันนี้มันงัวบ้านเฮาเด้ งัวเลี้ยงนำบ้าน คันนำตลาดก็ห้วย จะเป็นน้องงัวนมหรือหยังก็บ่ฮู้ แต่มันก็แซ่บอยู่ แต่มันบ่คัก มันก็บ่สดคือได้จั่งซี้ บางเทื่อมันใส่ตู้เย็นไว้จักมื้อเฮาก็บ่ฮู้ เอ้า บาดนี้เอาไปค้างไฟครับพี่น้อง ว่ามันใส่เบิดคู่อันแล้วล่ะ บ่ต้องใส่น้ำหลายเนาะปู่หน่อย คือบ่ได้ใส่เลยนี่ครับ สิใส่อยู่นี่เด้ ย่าปางตักน้ำมาไว้ถ่าอยู่ หยอดจักหน่อย บ่ทันได้ใส่หลายดอก แค่นี้แหละครับ ขั่วซะก่อนครับ ขั่วครับ สุมฟืน เอาอีกจักหน่อยก่อนเด้อครับพี่น้อง มันไฟอ่อนโพด ปู่หน่อย ไอมันขึ้นมาแล้วครับ โอ้ย คือขึ้นไวแท้เดี๋ยวนี้ มันก็ค้างบางอย่างนี่ นิดเดียวครับ ตัวปู นิดเดียว โอ้ แม่นอีหลีตัวนี้แม่ โอ้ คักๆ กันนะ น้ำมันหน่อย นึกว่าตัวปู คนให้มันเข้ากันไว้ก่อนครับผม ใส่อ่อนก็บ่ได้ถิ่มนี่ครับพี่น้อง ขั่วใส่กันเลยครับผม นัวเข้ากันเลย มาถาม ขั่วเบิดโตครับผมนี่ มาถามเบิ่งตอน ถิ่มแต่ขี้แก่มัน อ่ะ สักพักหนึ่ง ถามเบิ่งตอนมันสุกเด้อครับ ปู่น้อยครับ ได้จักเปอร์เซ็นต์แล้วครับ โอ้ มันก็ขั่วได้ 6-7 นาทีหนึ่ง พุ้นละ ขั่วเป็น 10 กว่านาทีพุ้นละ เปิดไฟให้พี่น้อง มันจั่งสิเห็นหุงเด้อ ไฟหุงมา ขั่วจนแห้งพุ้นละครับพี่น้อง ครับปู่น้อย ย่าปางไปหยังล่ะปู่น้อยเมื่อกี้ โอ้ อันน้าเบาเพิ่นโทรบอกออกไปเอาปลา เพิ่นเอาน้ำใส่เข้ามื้อคืนนี่ ปลาบืน เพิ่นเก็บปลาได้ ปลาค่อน้อย สิมาให้เอื้อยเพิ่นตากแห้ง แยงให้พี่น้องเบิ่งแหน่นี่ มันได้การแล้วบ่ แห้งอะเด้ครับ บัดนี้สิใส่น้ำมาเด้อครับพี่น้องนี่ อ่ะ เบิดขันนี่แหละ เอาฝาหม้อมาหลานบัด มาปิดไว้เลย ครับ โอ้ เดี๋ยวปู่ไปเอาก็ได้ เอาฝาหม้อมาเลยครับ ปิดไว้ซะก่อนบัดนี้ พุ้นละ ถ้าว่าเนื้อมันสุกเต็มที่ เฮาก็จั่งค่อยเอาผักหอมลงบัดนี้ ผักหอมสุกก็กินได้เลย มากินนำกันเด้อครับ แฟนคลับทุกหม่องทุกบ่อนครับผม มื้อนี้ขั่วหนูทองขาวครับ ของแท้ ไปสุกแล้วบ่ปู่น้อย อ้อ ได้ที่แล้วครับพี่น้อง บัดนี้ใส่ผักหอมกันเด้อครับ โอ้ โอ้ ลืมสีกใบกูดครับ เอาหอมคือเก่าล่ะครับพี่น้อง น้ำขึ้นใหม่กันนั้น เอาแข็งๆ จั่งซี้ล่ะเนาะมื้อนี้ ครับ เอาระบบแข็งๆ โลดเนาะมื้อนี้ เอาครับ หามากินนำกันเด้อครับ อันนั้นเมนูหยังล่ะปู่น้อย ฮะ โอ้ อันนี้ หมกใส่ปลาค่อครับพี่น้อง ปลาค่อน้อยแกะตากแห้งแล้วเลย เอาใส่มันไว้เถอะ อุกันนะครับ ได้หน่อยๆ เองดอก นี่เด้ครับ โตมันก็ได้ครับ อันนี้ปิ้งแล้วครับผม ปลาแห้ง ถามมากินนำกันเด้อครับ แฟนคลับทุกหม่องทุกบ่อนครับผม ครับ แล้วล่ะครับ ปู่น้อยสิยกหม้อเด้อครับ สุกแล้วล่ะครับพี่น้อง โอ้ น้ำจนแห้งครับผม ซิมแล้วครับ แซ่บอยู่ เข้าท่าอยู่ครับผม หาตั้งหม้อ เดี๋ยวปู่ไปเอาถ้วยกันเด้อ ครับ โอ้ หอมดีครับปู่น้อย โอ้ย ขนาดบ่เต็มสูตรเด้นี่ ขาดผักชีหอมว่ะ กับผักไทร แต่ก็สิแซ่บคือเก่าล่ะครับ เทใส่ถ้วย บ่ฮ้อนเนาะ ผู้น้อยจับนะ บ่เดียว มันก็มีแนวรองอยู่ โอ้ ดำๆ นี่แนวรองมันเด้ กันความฮ้อน หัวใส่ฮอดไข่มัน ไข่หำหนูเด้ครับ ให้พี่น้องเบิ่งนะครับ แซ่บสุดยอดนะครับผม ครับ ของแท้ โอ้ เมนูมีสามอย่างนะครับมัน สวัสดีครับผม มากินข้าวเช้านำกันนะครับ ครับ ขั่วหนูครับมื้อนี้ ครับ นี่ครับ ขั่วหนูท้องขาวของแท้ มากินนำกันเด้อครับผม หลายอันอยู่ครับ อันนี้แกงปลาครับ นี่ปิ้งปลาแห้ง อันนี้หมกใส่ปลาค่อครับพี่น้อง แฟนคลับทุกหม่องทุกบ่อนมากินนำกันเด้อ อ่ะ นี่ร้านเขา เสียงรถไถลุงสนไปเกี่ยวหญ้าบ่ หาหญ้าให้งัวเรา โอ้ คือเป็นตาแซ่บแต่จอม มาไข่หำเมื่อกูกินซะเด้อนี่ นี่ครับ แฟนคลับผู้ไทยกับกินข้าวนำเดียวเด้อครับ โอ้ หนูท้องขาวมันสุดยอดครับพี่น้อง เขาลุง ขั่วหนู ขั่วหนูมา เกี่ยวหญ้าบ่ มาลุงสน คนทางสุรินทร์เรา มาเป็นเขยอยู่แถวนี้ เป็นนักแซ่บครับ ครับ แล้วก็เมื่อคืน นะ โอ้ เมื่อคืนนี้ก็โค้ไปอีก หนูผู้น้อยตัวนึง โอ้ หนูท้องขาวมันคักเด้ เปิดปูดไม่ได้เด็ด บ่ายมัดเปิดนี่แหละ เออนะ เขาเราน้ำลงมัน แล้วมันเป็นด่านใหม่ปะ ลองเบิ่งจอม จักเบอร์เลย นี่เชิญพ่อ แล้ว แซ่บพี่น้อง มากินนำกันเด้อครับ โอ้ หนูท้องขาวนี่ ตามบ้านเฮาครับ นี่ครับ น่ากินขนาด หนังเหลืองหุ้ยผัวแล้ว มือแตะจอม พี่น้องเพิ่นสิแปลกใจว่า แม่ปางไปไสน้อ เราออกไปเอาปลาเด้อครับ ออกไปบ้านจำทอง ท่านได้เข้ามาเจ้าครับ น้องเพิ่นเอาน้ำคลองมื้อคืนนี่ ปลาบืนขึ้นคลอง ว่ามาเอาปลาไปเฮ็ดตากแห้งแน่ว่าซั่น ลื่นบ่ เพิ่นท่านได้เข้ามา เมื่อวานน่ะ เพื่อเอาเมื่อวาน เขาเองนะ โอ้ ตัวน้ำคลอง โอ้ย ลืมปลาเฮ้อพี่โถนี่ บอนโปะบะโปะบะ เอาไปเบิ่งมาจอมครับ คันมีที่เพื่อการนี่ห้วย อยู่ตะโกนคลองนั่นนี่ คลองดินนาเพิ่น มีใบที่เหลือ ขึ้นไปกับข้างัวหญ้าอยู่หรอก ไปแล้ว ไปโลด มันไม่ต้องไปหรอกปลาเนาะ คลองสูงคือตาย เอาไปเบิ่งเนาะ เขาอิ่มตาได้ ขี่รถไปทางเทงตู้ใส แล้วก็ย่างลงมาแต่หัวคลอง ตัดหญ้าเฮอแล้วเอาหวาน แปน คันไม่ได้เพื่อเอาไป คันไม่ได้เพื่อหา เบิ่งนี่ ปลาแห้งครับพี่น้อง กินกับข้าวฮ้อนๆ นี่สุดยอด เนื้อทอน ห้ามไปทางนา เขาจ่อยนะ เขาทางนั่นล่ะ ปลาปลาดุก ปลาเหมือนอยู่แถวนั้น ปลาติดต้น ลืมบอกลืม ผมว่าคันเว้าสู่ฟังแต่เมื่อวานไปแล้ว น้ำมันละเมิดประมาณ 2 ทุ่ม มันบืนเฮือนเขาได้มัน เพราะมันเป็นน้ำหยั่งบ่ล่ะ มันนี่มา ปลายังหลาย เจอข้างหน้ามันหอม น้ำบ่อใหม่ ปลาหน้าพี่โทรไปหมดอะ ปลาคอวะ ไอ้ทุกปลา ปลาซิวอยู่ไรน้ำเฮาก็ยังจ่อลอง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 อยู่ ไม่ต้องยอม สดคำใหญ่ๆ เลย มาพี่น้องมา แกงบวบไตปลา เสื้อปลาคอครับ แกงข้าวกระโบกครับผม เสื้อปลาคอ ของพ่อตากล้องครับ ก็ได้แกงปลาเสื้อหมกโบก หมกใส่ก็มีมันธรรมดาเด้อนี่ หมกใส่ปลานี่ สุดยอด ผักอีตู่หอมๆ นี่ โอ้ย แซ่บพี่น้องเอ้ย ลองกิน ไม่ เอาคำใหญ่ๆ โลด ยำขมครับ ไม่ ขมแม่งแซ่บตัว ขมอยู่แล้วละ ใส่ผักขม อู้ ไม่เดียวบีมันออกเด้ แต่นั่นแหละมองมันแซ่บ จอมีมักขมบ่ โอ้ย กระสันใส่หนูทองขาวปูบ่ได้เนี่ย เอาเลยครับ นี่ครับพี่น้อง ขั่วใส่ทั้งใส่มันเลยครับผม ใส่ขาวจุนๆ โอ้ แซ่บ 10 นาทีนะครับ โอ้โห ส่วนดอกจะค่ำก่อนแซ่บ 10 นาทีค่อยปิด ขายเห็นครับ จอมมีค่อยมักกว่านี้ก็ได้ ก็กินมาบมน้ำเป็นผัก ให้มะกรูดใส่น้ำพี่น้อง หอม มะขามไม่ยาระบาย มะขามยาระบายของแท้ แซ่บเนาะ ทอดปล่อยนกเป็ดนะ จะเป็นเอาเลยหรอนะ โอ้ย โอ้ หนูทองขาวนี่คันเฮ็ดถือสูตรมันแซ่บดีจะได้ ใส่น้ำสีน้อยๆ จะมา หนูทองขาวใหญ่ สองตัวแล้ว กำนี้มันโคตรเสน่ห์ อันนี้ก็อย่าไปทิ่มเด้อครับพี่น้องนี่ เบรก ดิสเบรกมันครับผม กรอบมัน คันทิ่มนี่น้องจอมหายเลยครับ ดิสเบรกมัน กับหางมันเพิ่นมักเป็นอันดับหนึ่งครับ กรอบดีเนาะหลาน ครับ คลิปนี้ก็ฝากพี่น้องแฟนคลับทุกหม่องทุกบ่อน กดไลค์กดแชร์กดติดตามให้เด้อครับ มื้อนี้กินขั่วหนูกับพ่อน้อยซอยเดิม น้องจอมตากล้องครับ พ่อตากล้องครับผม ขอบคุณครับผม สวัสดีครับ ครับ ยาปางหลังกินข้าวแล้ว แม่ยายปางมากินข้าวแล้วนี่ โอ้ย ยังแต่น้ำก็เอิ้นให้กิน โอ้ เห็นเด้ กินถาไปถามามันหมดไหม เนี่ยได้ปลามาตัว เนี่ยไปเอาปลา กะปูหยังครับ กะปูลุง น้ำพี่น้องเอ้ย โอ้ ปลาเข็งน้อย ปลาคอน้อย ปลาดุกน้อย ไปเบิ่งนำแม่เขาปาด เอาแบ่งให้ป้านางเอาเด้อนี่ บอก ปันพี่น้องมาแล้ว ปันพี่น้องมาเรียบร้อย โอ้ มันบ่ มันปลาเข็งน้อยนี่มันใหญ่เติบแล้ว เออครับ ค่าด่าง 2 เส้นหาบ่ตัวนี้ ปลาดุกก็มีได้เท่าหั่นน่ะ เออ เอา เดี๋ยวบัดนั้นจังสิเอา นี่ มันจังเลือกออกเด้อปลาดุก จังคัดออก อิ่มแล้วบ่ครับ กินข้าว ไปแล้วก็อิน โอ้ เออ เออ เดี๋ยวเราเบิ่งเฮ้อดอก หลานบอกเบิ่งงัวถ่า เพิ่นสิเข้าไปธุระ โอ้ ได้หลายดีแล้ว หมกเด้อพี่น้อง สวัสดีแฟนคลับเราบ่ครับ สวัสดีค่ะ นี่ปากเราลืมตัว คันได้รุ่นนี้ โอ้ แต่สิดีเนาะปูน้อย โอ้ ฝากกดไลค์กดแชร์กดติดตามหน่อยเด้อครับ พุ่นน่ะ ฝากแม่ยายปางได้มานำน้องเรา บ่แม่นเราไปหาดอกครับ น้องเราหา เพิ่นเอาน้ำคลอง ครับ ครับ ขอบคุณหลายๆ นะครับผม ขอบคุณค่ะ ครับ